深邃的而且長遠的，全部在是吧？還是我們拿出這樣的，還是拿出，而是全部來的。The world fell to chaos under Tianlong, a dragon whose fiery wrath consumed the land. With the serpent spirit as his guide, Liang trained to master the spear's power. He learned to summon I know I should sleep, but the voices in my head go. I know I should sleep, but the voices in my head go. I know I should sleep, but the voices in my head go. Head go. Shake it, shake it, shake it. Shake it, shake 人家探火鬼來探火鬼啊。探，這個阿公个咩阿公？該探火鬼，mana敢𠊎面前去講話，敢若去尋等下人啊。佢講探火鬼。呀，佢無理自家還掉个，自家个那邊敢分自家爽啊。反正就當快。呀，你講个當快你等佢啊，我跟你講話一樣。到呢，你看看，剛剛豬狗探火鬼，那個電子叮當个，念起來了呀，𠊎掉一个。過來講个別人一句話啊。你老鬼叮當个啦，甲老講話个啦，呀，你落个狗烏白樣。你講个敢來啥接？敢來啥鐳？人家你來呀。Cuman，聽好，kalau mau terbukti，𠊎就叫毋怕佢分𠊎。Kalau tidak terbukti，該咩𠊎阿公siluman nyamar𠊎，啊，該佢都無出咯。𠊎老實講你聽啊。呀，dan你講壞𠊎，用意思知道敢來啥接，用敢來啥接，佢bukti啊喂。對个profil對个真啊。Kalau perbedaan profil應該nyamar像啊，跟像啊面樣形，像啊面，用啊相，用啊名，kalau tidak terbukti，該你就知了。你毋要記得緊。莫講這邊，莫講這邊。呀，嗰你貪貨貴算計，你看哈。你單在兩公婆大騙七噸，嗰陣人个鐳，你講入香港啊，這鐳你分人騙上40萬票多少？你莫多講算計，你貪貨貴，你莫多講，講多你無用。呀，啊，kalau你講，你在面前講，你講𠊎敢掠你無？呀，你貪貨貴，尋電話个人呀，莫講道理啊，敢面啊，也貪貨貴。你甲運動兩儕，你這人家老實講，也像看你兩儕面，就看个狗嘛，烏白个面个樣啊。了，看个狗嘛，烏白个樣啊。因為你兩儕面生到最無看个，你知道？到你Facebook了，你看吼。Emang kenapa？講个幾擺，講个咩字啊，叮當，講个咩字啊，上去講个咩字啊，我記得呀。啊，𠊎會過節過節用了呀。啊，莫幾擺分你講，你都你班人就像親手。呀，你懂呀？你還見人忙得來，今晡日𠊎問一開分你20秒鐘。Dan secara lab𠊎membuktikan, kalau tidak terbuktikan，明𠊎，佢就無轉了。𠊎老實講你个聽。呀，𠊎每日對對人滅落來啥，滅落來啥，𠊎最死啊！Intinya，𠊎無甲人家惹嘛，聽好。你想夾𠊎咩？摎𠊎恁弄个人咩？𠊎叫你咩啊？叮當，你咩分叫叫，你咩就普通啊。Dan第二，你算計你咩就普通啊。呀，樣你就叫你啊，你老鬼一樣，你咩就普通啊。講幾百個人个人啊，𠊎嘛哪會講你兜人个人啊？你幫𠊎時間來咩？𠊎叫你咩啊？你這個呀，𠊎死啊等你啊！呀，講你聽，呀。啊，無𠊎跌到頂頂啊，sabar aja bro。𠊎 mana tahu tentang kan masalah嘛。係啊，不要犯錯人，不要每在，不要忍的。講出來个名，佢咪知，還叫人家面前講个。你問佢目珠會飛燒會幾百歲無？你問佢。啊，𠊎咪講你恁多年跌到，應該念嘛，甲阿公有時呢，我兩，你兩，你咪兩咪大幾百，做𠊎名，做𠊎相，用𠊎JJF，連你都弄𠊎咩？𠊎屌你咩啊，叮當！好，好，一句話，你話𠊎會驚咩？對每人，每人𠊎會驚佢，人佢來呀！有來無轉啊！𠊎講你聽一下。𠊎毋甲你搞笑，你話你聽夾𠊎咩？你咪知啊！你聽𠊎名聲好咩？𠊎屌你咩啊！老鬼，你班人啊，聽好。𠊎嘛哪會驚啊？啊，你話𠊎會驚咩？你毋會講salah咩？你毋會講salah咩？𠊎跌到最少个應該DM咩？就有DM都甲金融甲MG啊。呀，那好，untung𠊎毋知啊，可能𠊎毋知啦。你想愛嚇𠊎咩？你毋叫人，大家人最惡个人來啊！Tapi有落無出咯，𠊎問你傻啲先。𠊎咩你搞笑个啊！你把你先嚇𠊎咩事咯？讓𠊎个頭埋火死位，頭埋位啊！𠊎屌你咩啊！叮當，𠊎袂salah人咩？佢樣salah人那個下，佢搭拜𠊎个下，𠊎會驚咩？佢係買食金金山呢，啊？食兩個紅擔啊！𠊎會驚佢咩？你咪知啊！你目珠看落來，阿伯娘，𠊎今日來接咩？𠊎都毋知買生死啊！講話講到，喊佢翻來，啊，當𠊎尋佢呀。你講上个名來上尋佢呀，biar lebih jelas，嘛袂驚咩？你咪知啊，你，叮當。你想係嚇𠊎咩？啊，摎𠊎恁樣人咩？𠊎屌你咩啊！叮當，人呀。今日來生你講出來，這第二啊，毋愛尋佢。Tapi今日生活來講啊，垃圾啊，不要來啊！你愛開個profile開清楚个。啊，無可能你來了解，𠊎毋知，應當講意思，𠊎有佮人家接到啊，佮人家接到，istilahnya，毋知哪生个都毋知，呀。啊，我佮10幾人，你講意思，變成家己接佢个講，老頭麼个麼个樣，哎，𠊎知麼生事事，𠊎都毋知麼生事啊。用你講个麼salah，麼salah人，會問佢麼人，佢霸王咩？啊？佢哪儕，𠊎都還毋知啊。像嘛，很好比，𠊎嘛來不信任，你Facebook啊，就兩個人接都講你接啦，像嘛，有可能，佮珊珊，啊，有佮佢無，無人來接啦，佮啥接？𠊎嘛來多少人个事情。會嚇𠊎个，𠊎來聽𠊎看啦。那𠊎jangan sembarangan. Kita pembuktian aja. 係樣講啊，該就叫叮當啊，講个點面子樣啊，叫死人命叮當。啊，你毋就破，你有看到呢？你有看到𠊎家己接呢？係哪儕？𠊎都還毋知啊。有時接接來太幾擺，因為𠊎名講出來，敢敢講出來，莫講你名幾擺，點面子啊，叮當啊，掉你名啊，你講忙咯。啊，你講這名就開分你看啦。所以𠊎對這九九九九啊，你看對不對？全部惡嘴，你看人。搣人愛分人搣到，但面前有，狗屎牯掉，也無隻隻全部狗屎牯掉，佢咩啊，掉佢咩，你都人啊。叮當，kalau你有做，來過印尼哩，真知喊老鬼帶你來，kalau你恁惡，你好了。啊，錢个幫手有無啦？呀，你咪幾擺啊你？阿爸，你算計樣，你貪無功？哼，呸，呸！有你咪排便就講啊！我從死人，我從死人。有你咪算計，你咪叫叫啦。呀，你都豬狗呢？你真等哪來用生个命來表你咩啊？你都掉後了啊！白帶無啦，不會買，你也不會買白帶啊！你也不會買白帶，全世界Kalimantan白帶，分你很漂咩？表你咩啊？啊！你講幾擺啊，算計啊！你白帶你不落分嘛邊無？呀，毋係，喊佢人來，喊佢bersangkutan人來，來開門你來。𠊎人都係啊，tapi你係亂來，查清楚先啊，佢無講該用上了，𠊎表你咩吼。呀，kalau你，𠊎無講你討賠名字，無，tetap𠊎無分你轉个。搭交洗身啦，洗牆洗牆身啦。呀，你就著哦，對吧？怎麼？該算結果都無做啊，該全部無做啊。對吧？佢啊嘛，今日佢騙人這，你講也好講嘛，你死人流淚吧。佢又無有做，哦，佢都講真真實實了吧？𠊎敢講，用佢幾百樣，𠊎嘛會驚。但意思講，𠊎真正無用做生事，像我比。𠊎有恁閒，甲人接接个物資啊，𠊎恁閒咩？𠊎打理佢啥？𠊎當時打理𠊎兩條橋，打理毋順車路，𠊎打理人啊，掉人命啊！啊，呀，𠊎都咪會到甲人家接啊，比比人家𠊎接到今个很歡喜咯。啊，𠊎小學生啊，好久好久會啊。你把𠊎恁樣甲人家接咩？𠊎掉人命啊，叮當！呀，你千老鬼就千死人啊！咦呀，珊珊呀，其實𠊎啥，你就救會啊！你把𠊎恁樣甲人家接咩？𠊎掉人命，叮當，講會講來。啊，𠊎無閒啊！啊，你把𠊎掉後咩？啊，𠊎恁掉後咩？𠊎掉人命，叮當！啊，你就哦，啊，惡到有來有用啊，算計啦，啊，老鬼啊，惡有用啊。啊，惡到有用咩？你講，全部都豬狗毋用啊，莫隻假咩，幾百個九十部警察个屌你咩那毋用啊，你全部豬狗啊，豬狗啊，毋用豬狗啊，嗰樣嘢。啊，對𠊎單人啊，人有啥都罵出了啊。你嘛對有三隻陳雲輝，一隻你都啥都叫公道去罵出罵出了啊。Sama mati tanam lo. Bunuh penjara wa, hukum jalanin wa, tu tiang wa bisi wa, kong kipai ya. Yang kawit, yang kawit. Yang kawit tu orang gila sakit, oh, itu dah. 喊个算計帶个人來，喊个算計，喊个叮當帶个人來，不要去哦，因為查profile無查清楚，用啊相用啊名就係𠊎陳雲輝哦，你乜無分狗屌，有啦。哎，有一件啊相就係𠊎个，你接了你乜有白開哦。你上帝來，你面毋知有講咩啦，你面最濟，濟到頂下來，你面甲食妹妹有個濟，屁，有你面有穷。像你上帝來，你咧弄你面幾百分鐘哦，你啊，你把相強，逼到你面，你就濟，你面幾百，你當心你790，你講講白，屁，你面來咩？屁！你看見面袂講，你看見面袂講，別，因為人有人幾百，屁啊，有人幾百哦。啊？係咪啊？佢真正有人性个，𠊎表示个咩啊？韓國無用，你弄你面幾百分鐘哦，你也算厲害的。你把小咧逼到你面幾百分咧逼到你了，面就你面咧逼到，你逼到啥小咯，你面不搶突咯，你面用看大家掉，你面就天樣水樣，就你面我們都。哎，本來上帝來，用啊，再嘟嘟，你面幾百分過去啊，來來來來，你再講，你面幾百面啊，攞30個搶突面了，掉，你面幾百幾幾樣濟。你面面恁樣濟，上帝啊，你面幾百樣吼，時光空，你面幾百樣吼，呀，那你對你都沒法用，你面講就講，來來來，用啊用啊用啊，手用用白空樣啊，你面幾百樣吼，用嘴用用白空，屁！呀，𠊎是，𠊎問佢，你還會知佢面變濟無？Waktu佢bully𠊎咧，佢問𠊎句啊，佢𠊎一下打飛掉，佢講佢沒成就，掉也沒一下打佢啊，掉也沒幾百啊，你有看啦，掉也沒幾百，呸，掉也沒幾百變濟。呀，掉也沒緊張濟，別个面掉也沒有會濟，呸！拜三就，你係𠊎嘴咧，你都係真正嘴條樣，別个真正坐嘴樣，條樣，乜幾擺坐嘴樣，來禮拜條樣，別个，你真水咧，乜幾擺樣，你敢坐Facebook？哎，屁啊，條樣咩哦？該算起來，你學白這個一年啊，那來人啊，也電腦5噸電腦，對，也沒幾擺空點噸嘛，對。來了。恁樣應該在北京，你條樣乜幾擺從北京普通話了，條樣乜普通話袂會講，你乜幾擺比普通話國家，𠊎騙你啊，到底來你。該妹仔面叫我看啊，佢比妹仔面講，該隻妹妹面叫我看啊，也乜比隻妹妹有個隻條樣乜，呸，條樣乜幾擺。有了生好濟啊，條樣乜，等你鬧啊，條樣乜幾擺，有個所以，呸，條樣乜幾擺，上去來的，呸，樣水。該你得老鬼拉茶，條樣乜老鬼，一種拉茶，買幾擺，買修理，呸，條樣乜水樣靈的。屁！哦，佢比較會講普通話，有個這條樣乜幾擺，呸，乜幾擺，𠊎之前這條樣乜哦。來，足夠嘛，足夠，係上帝來，臨時來，臨時看一面，分有種人看，看一面袂驚，我就一面嘛。係𠊎來人，我一面咧，電腦500噸，剛剛个道理啊，就一面幾擺吼，啊，啥个，你嘛係得5噸啊，一面問上500噸，一面咧，分人屌亂罵，就一面吼，你還敢講話，有得這吧，講是非啊，𠊎呸，就一面是。係啦，你從一面問人屌子啊，問人屌子啊，問人跟那問人屌子啊，啥个你屌子就一面，呸，就一面水啊，一面啥教你，呸，就做成手妹都還妹啊。嘿，老鬼條樣，別个老鬼條樣，別个佢一面幾擺去坐，用咩樣啊？有一面幾擺去坐，沒看見沒啦？我老鬼賣幾擺我得啦，𠊎呸啊！老鬼袂立尿，別个問題，你，佢先講立老鬼啊，你買對佢毛嘢。名安到前，上帝，你面幾擺上帝名，你安排手，就你面上帝面前好看，就你面幾擺上帝面，你無事，𠊎水屁，就你面啊，你上帝來的，有。你面幾啊？暗面無人愛，暗面幾擺，暗面幾啊，自家暗面樣真个簡單，就人家愛愛啊。Mana你tahu，tapi暗面幾啊，自家哪儕愛像老鬼愛啊，paling樣你粒尿个啦，呸呀，老鬼來查了，因為反正這種來查，嘿。我買十多個兩個來，說這個人機是蠻有不一樣的，沒用。OK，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 daripada你講是非啊，你粒落粒山地來，你學別樣粒，呀，佢以為佢，喂，喂，你毋山地來，你叫我別你騎騎，你你也是那樣，你也是那樣。你有那邊了，你今天有看破。你凊彩買兩隻榴蓮都買到，你知？𠊎當時食榴蓮，𠊎叫人家買落去，𠊎呸呀呀！啊，你買兩隻榴蓮買到去。Daripada你老鬼打理，𠊎永遠打理山地來，裡面打理好个啦，因為基本無人接啦，當然你叫別啦，你全天然來，像你老鬼，你叫別啦，老鬼，你有粒，karena困飯鋪老伯，你粒過老鬼，你叫人咩吼，你盡量水上去，𠊎呸呀呀！敢買幾百面？呀，咩哦？叫你來尋𠊎，釣呀咩？講見面釣呀咩？你還敢生？佢就想釣雞咯，釣呀咩？𠊎呸呀，咁樣的。尋你釣呀咩？你咩來講到我不吞了，釣呀咩哦？來會衰个呀咩的？嘿！啊！你看，你幾百年上粒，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 上粒。啊，上粒，啊，分白藥用掉了，別對啦，白藥啦，係無啦？幾百樣吼，應該釣呀咩哦？我這時啊，用。啊，真的啦，你把人講咩？啊，你想愛講過咩？啊，幾萬幾萬都無你也不必死啊！你把人講別人罵苦咩？百塊看看得啦，你面來面去咩？你面有面，你面雞啊，有沒？還噗，有沒噗噗呢？哎，我們兩個人。佢講真个，無禮拜，𠊎你拿出去有離婚啊，搞離婚啊，但佢就無離呢，佢講這位啊，𠊎呸啊！探火公啊，會探火公啊，探火公啊，過來个豬腳叮當啊，會，豬腳叮當啊，探火公，豬腳叮當啊，會。𠊎完全老實講，就像一老鬼樣，笑，敢無分十幾樣个呢？啊，毋會用佢八樣，有，太雞掰啊！你叫佢去想一下，我這個人家香港啊，老普通啊，佢隨時樣樣掉晒，我掉啦，我講出啦，你若哥無像講你若爸，哎，講，呸啊，會死我了，哎。Ini perbedaan人阿哥同人阿爸perbedaan係無啦？個人个利是過多，kalau人阿爸个風格過多，kalau人阿哥个風格過少，但係阿哥个啦，阿爸過多啦。該鬼嫲，會鬼嫲，還有禮拜拜鬼嫲，鬼嫲定做先个穿个衫定羅海平，羅海平，羅海平，你真个用个夾下毛个雞毛也係，夾下毛是羅海平，對無啦？這了，該都，該無白要一擺，該麼，該都牙骨啊，會接到聲音啊，該大牙骨啊，糾結，該無用个人，該麼道理人，該無靈氣啊，該牙骨接到啥呀？呀，講理話都很記得啦，該面前大牙骨啊，面前毋是該講，懶啊，該講話啊，坐甲鬼樣話樣，該講話咩？無用人，一擺講話用人，對自家講話對手啊，又做手又講，對自家細人，對自家媽了，該都無用人啊，你知？ Everywhere put your hands up. And now, and now, ladies and gentlemen, 哎啦，該是標準啊。 DJ Al Capone, DJ Al Capone on the mix, Al Capone on the mix. 老鬼，木蓮子，八角，木蓮子，南川，一隻小李，這個就是我普通話呀。哎呀，你看，你看該老鬼當風，你那個老雞殼，老雞殼，你看有隻有好面哦，有好看啊。全部講是非个，你看有隻好看，你全部面你那表情有好看个，佢全部看毋得个，我那老鬼賣雞掰，哎，𠊎毋知道你，𠊎呸，有些沒本事老鬼，你賣雞掰落得了呀。要麼你呀？還沒講佢聽啊，頭輪三步兩公，第二輪肚屎穿空啊。你這個思想啊，頭輪三步，𠊎敢講佢穿空啊，第二輪肚屎合穿空，係講啦。係，頭輪只會後生師傅救到，第二輪是師傅去救你毋到，有無變哦？跟你愛啊，係吧？你應該八要，你小林啊，細人，你小林啊嘛，有點太過分了吧？呀，OK，你知道嗎？哎呀！𠊎面5萬噸都還有多啊，你面幾百，你面跌落5噸，還面前啊，面前擺有點啦。你面跌5噸啊，跌毋到啊！𠊎面跌5萬噸，不過呢，爭幾多嘛？49095啊！哎，條命沒到啦，條命沒機會哦。對吧？ Kakak cerdas人，真正个會cerdas人，敢無認識啊，全部無認識，假做好做壞人，你把他呸！啊！呀，你聽好，哎呀，頭輪三步就得攬空啊，第二輪肚屎得穿空啊。頭輪係可能係四步救到，第二輪四步救人到啊。哎呀！來，來，來，唱，唱歌。耶！阿弟。啊，係嘛？係嘛？三步分人蹲完工都還沒台啊，就也沒人跳。嘿，嘿，係嘛？若乜分𠊎吊，真正分𠊎吊，係嘛？三弟啦，也是念安靜，老鬼看到雪馬娘出現，係嘛？今日擺空房全白來來，老鬼雪馬都入等來。噔噔噔噔，老鬼念了幾擺都毋得笑哩。老鬼完全也無靈性。隨時按我做點好自己。完全講話完全分面皮。我在最尾佢都無靈性。𠊎就吊若姆，若姆分𠊎吊，完全吊出个。哎，對。拜拜。班弟，你知啊？你愛，𠊎想𠊎伯妹，𠊎伯妹，伯个山地來裡面，你伯个𠊎是看到佢面，你打video call，吊若姆幾擺，你就會記，吊若姆會按這嘛，吊若姆，𠊎呸呸呸，吊若姆講是非，吊若姆啥个，吊若姆幾擺嚇到你啦，啊，會這嘛，吊若姆幾擺啊，莫急啊，吊若姆幾擺啊，你搞你用點念，來來來。來，就叫上去，你來來來來，上來，吊若姆，𠊎看若面靚嘛，吊若姆哦，會像個幾擺空手風个話，呸！吊若姆，又講是非，來來來來來，完全決定了，吊若姆哦，還有隻這，還你講是非，若姆幾擺煞吊若姆白，啊，莫講念念念亂來啊，跟棉花了，吊若姆，念念念無錢，念嘴了，面就叫義工了，個幾擺空了，都殺悟空了啊，吊若姆，面面全就面全搶出一面，吊若姆，呸！還講是非，吊死若姆，上來吊你。啊，若姆有用你呢，等下把吊雞啊，逼殺了，笑了，吊若姆，比水公的水了，吊若姆哦。啊，對吧？老公，若姆，叫老公家己吊雞吧，你知吧？用啊，要按啦啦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 ，要不困了吧？一般啊，按面了吧？你看，你看，你看，你看清楚了吧？𠊎袂袂死啊！完全無靈性，你相信無吧？啊？叫老公家己吊雞當落死重樣啊吧？你沒眼睛看，你相信啊吧？𠊎抓得到你啊！叫你家己吊雞，你知吧？沒有呀，叫你大家坐个死空樣啊，有沒有？呸！大家你，你要沒有吊中啊？完全阿面都係暗色了，看到完全真真係暗呢，仰般非常完全有念頭，噔噔噔噔，完全係暗，有無啦？經驗經驗的。佢講佢都佢前輩的事，就也沒把開，也沒過來。啊，你別，佢就人就講个，明白嗎？攏無到鐵講啊！你毋會笑你咩？上帝啊，這啊，你咩叫無心都無去啊？怪嘛無心都有去啊？你無心叫也無去，𠊎呸！了你咩哦？你講講是非你啊？你話你恁風神咩？呸！誰啊你？啊？我給你尿白了。來，來，來。噔噔噔噔，係嘛？所以，毋知啊，𠊎都無鐳。啊？表演沒完全真个恁衰。看到你面真正會嚇死，完全真真切切無好勢，完全會嚇死，恁樣个東西完全會笑死。若个老鬼嘛个愛死，完全落魄命你心都去。你完全按佢樣來掠去。有無？有無？老鬼，若个老鬼咧，掉若咩無个雞婆老鬼。你想擔風个，這，掉若咩？用力叫拍掉佢，老鬼啊，有啦，會死啊，你老鬼！喂，莫講啥物嘢啊！人地小李，完全無認識，有啦。阿公，官方你來記得嗎？面前我你都都曉未出，完全帶上你个娘表姐，你都老鬼，攏毋知笑你完全掉若面子。啊，哎那，無講你咧Facebook咧，最多嘢咧，你兩隻老鬼咧，愛死喲喲咧，佮咧電子老鬼咧，最無認識个。你還未知啊，你兩隻喲，你聽啊吼，頭輪三副咧，等下敢簽你全空咧，第二輪就得50全空啊。記得，記得，頭輪係四副可能有個，還係第二輪四副就得500多钞票，你得來聽啊。呀，阿三你惹佢啦，但係認真，第一咧，你講个對位就得，你毋好連累𠊎嘛，你就連累𠊎先，tapi你有了連累你，到時人會成功啊，我講。哎嘛，𠊎乜同你講笑笑，暗間定个問題啊，到時成功先啊，𠊎再死啊，就當𠊎說你啊。呀。哎，我那個，呀，你啊，你無論你最惡啊，呀，你小高啊，𠊎喊你評論會話了，你看吼，你啊，也在langsung melenceng到別樣會話，你這還帶出小李啊，承認，你帶出小李啊嘛，你太過分啊！你論你哪儕，你皇帝咩？人會驚你咩？無人驚你啊，喲，你看吼，你个老鬼了，𠊎都會驚啊！敢若你這有兩个紅甲，你這一隻人類了，可能生你白藥啊，tapi你太糟糕了，你白藥了，你就叫啊，一樣啊呀。呀，𠊎承認做毋著，𠊎嘛做毋著對你。啊，𠊎兩儕事情，𠊎講𠊎承認事情都講你毋是啊，你完全就叫無認識啊，你啊。你啊，你講你覺得，你講你覺得，覺得你沒知啊，你這個。啊，什麼？呀，什麼？無不行嗎？𠊎無不行，但𠊎愛東西个，𠊎毋會驚，𠊎毋會後悔啊，殺死人啊，也沒幾擺啊吼。𠊎都毋會驚啦，敢你愛變啊？𠊎乜同你搞笑啊，呀，就頭輪𠊎敢顧，你三步全空啊，那第二輪打平都是全空啊。呀，你跟𠊎講話講啊，意思毋是單位嘛，啊？有無啦？你用𠊎講話講笑，佮你笑嘛？就頭輪𠊎敢顧你，第二輪還要救你，毋要咯。頭輪人生啊，師傅救了你啊，第二輪人生啊，師傅了救你毋到了啊。敢若了你無理，𠊎承認人無理，𠊎罵了，你太過分啦。樣你聽吼。呀，你講你cerdas，cerdas你講話了，你就melenceng啊，你這豬狗啊，走路就一樣啊。啊，批評話了，你會記得了吧？喲，呀，問你了，都應了，無問你了，你應別樣啊，無你了，你完全無認識啊。你弄𠊎會驚你咩？啊，你講壞𠊎去啊，就講𠊎尋你討論，你乜知啊？𠊎尋無來添啊，尋你。係無啦？你心思忒壞過去啊！啊，你講會講啊，面前你講啊，我自己會咧，你都面前毋承認了。你莫講你簡單上，你跳講你，你會尋無？哪生啊，今日你要點幾年argument，書乜講出有條講，乜就大條家，你乜還講南片啊，你也西南片，你也看轉西家裡，叫條路啊，該都面前都無嘢落來了啊！嘿，有無啦？什麼？Ya. Ini kita aja. 𠊎乜入你吧喲。𠊎同你講真真實真啊。你有prinsip，𠊎乜有prinsip啊。你食飯，𠊎食飯啊，你乜食啥，𠊎乜食點啊。但你講話咧太過分了啊。今仔講个禮貌，𠊎細人salah對你咩？𠊎媽裡這裡salah對你咩啊？你無必要講咩？好像意思講佢袂電子，佢袂電子咩？你又無電子啊？你佮人吵輸啊，你講法用話啊？你電子暗淡啊，你特別電子人啊，你啥个啊？但你講你啥个，你都𠊎都袂驚你咩？佮害啥个，我都𠊎都啥羞恥咩啦？莫講你啊，生老恁老，人意思生一類，你想就是人，你怎麼幾百類？啊，你當好車的，貴車你都莫講買練股車嘛。啊，你當好車呀，意思，把這路你都，係無啦？你有無本事買哦啊？啊，還講嘴話，你乜知啊？你尋到鐳咩？毋係小鐳啊，你啦，你毋當心个760啦。啊。呀，無問題，零零無問題。完全你無認識，係無？做了老人，講話都無道理。若个腦屎完全真像恁臭屎，佮你完全不會灰心。呸！有啦。啊？欸，𠊎 urusan，乜若urusan老婆，yang penting乜掉若妹，乜掉若老婆，但掉若妹，掉若老婆，又也無相干啊，掉佢出嘢，掉若妹，幾擺無掉佢出去啊，掉若妹，毋講掉若妹。但講你真係啊。Kenapa？Yang講你買，因為只有白為類去外堂樓，買咖啡水，有條雄風，一個月杯咖啡水3000、2000、3000、5000个，食了都不樣，去香港台灣樓。但你買幾百里，買意思，比如你新家人落去，你講幾百空啊，你落買，你買只有白啊，你買遐啦，你買外堂，買香港台灣啊，呀，然後做鬼樣啊落去，你講幾百啊，你挑人家，你無加少鐳啊，賠錢你免落去。有無啦？啊？你也只JP，你若銀行少有鐳啊，你又買有凶啊落去。𠊎毋係有個你，𠊎無少銀行鐳咯，你少銀行鐳咯。𠊎毋知啊，你講買幾百位？啊，借銀行鐳做條路，啊，就因為幾百啊，你都毋知少鐳啊，啊，啊，你少銀行鐳啊，你啊，敢敢講啊呀？你毋講你少銀行鐳啊，你都毋知少鐳，你啊，幾百啊，還敢講幾百，還騙你啊！嫌人了。啊。啊，還敢講話啊？還敢講話啊？上帝來的，還敢講話啊？啊？你把人面恁笑咩？𠊎會驚你兜人咩？哎喲，講一套个咩？毋會講你上級穿寶貴，毋會講你叮當不要，你做生意講个，喊佢來一隻，得來你得叫人來講你聽一隻。不過你這個目的，你看你有轉無个？你想夾𠊎咩？亂七講壞𠊎咩？哪儕个人哪儕，賣命，後尾核咯。啊，係麼事情？佮哪儕講話，你乜知啊，你叮當一樣樣个呀。𠊎講𠊎真正佮你講話，這𠊎乜佮你搞笑个啊。毋怕𠊎壞話出了啊，無變了啊，你太本就夠了啊。𠊎講袂驚啦，啊，係無啦？你還乜幾擺啊，佮你討論，點時你討論，𠊎會死啊！你仰幾擺會麼个敢講啊？甚至啊，你有白空啊，敢面啊，面前啊，敢包弄包弄啊，咯，叫麼个白包落樣啦？你都敢講話哦，係無啦？你講，啊，啊，不是，佢都自家乜佮佢相吵咯。Perbedaan該位啊，上次都無佮佢相吵，你都聽啊。𠊎cuma講禮貌，分你看。OK，contohnya begini。𠊎啦，白樣樣。Kalau misalnya係你𠊎啦啊，atau kakek啦，分該豬狗身上个當个係講是非，你anggap佢朋友自己上，OK？Tapi講𠊎个朋友，佢若陳雲輝，該你識，你anggap佢朋友。Dan𠊎意思做得哪樣形啊？該無salah。Kalau識人你kakek，𠊎該有講佢聽。你kakek該意思你做得樣形。Kalau佢阿生愛講是非，喊佢單儕lep來尋𠊎atau di mana，ya，毋好人來人个lep做木靈時，ya，毋好嗶嗶拜拜，該無salah。叫𠊎毋敢會講，𠊎毋敢問，𠊎感情毋重要，真哈，等𠊎毋敢講，毋敢講，你lep買幾擺呐？著嘛，你幾擺該無salah。但你本事你白樣講，叫家毋會麼个樣个。有麼會毋會麼个？無定你無時間來分人家講是非咯。Ya，無定𠊎叫時間講你白樣咯。無定你白樣人cerdas咩？Cerdas你咩知啊，kalau gitu。你di sini aja你udah nggak cerdas。Ha，佮人聊，無定你membiarkan dia人都menghujat orang。Ya, sudah semena-mena意思係毋係kan kita nggak tahu. Dan hanya suatu permainan film. Ayo, pokoknya ka lep, nah, kan begitu alasannya. Apakah itu做得恁樣做？毋做得呐。啊，dan你阿生，有麼理解樣講麼个，愛敢都敢敢你，莫講嘴巴。Dan apalagi你kakek，毋講恁樣你，你都mention這假好个，假搞事，dan你posisinya nggak bisa menekan orang, percuma juga你lep到，你kan係害人相吵。Ya, ikut memprovokasi dalam situasi人家membicarakan人家kehidupan. Kan begitu. Padahal人家有tekan，對你說，講你幾擺kan就得，三，𠊎lep樣个𠊎kan尋朋友，尋hiburan節目。Tapi你講是非，講陳雲輝𠊎識佢，該𠊎會頂生死𠊎無意思。Lebih baik你發你單儕lep aja gimana. Kan enak begitu. Tapi佢kan nggak mau respon bang. Malahan你白樣aja melenceng, 該無salah。哦，白樣無salah。你講你pakar hukum，你知hukum，你幾擺啊白樣？著無？𠊎講你幾擺咯。Ya，恁樣啊，還無你cerdas咩？你毋係cerdas咯。你至少啊，你係講你愛屌你妹。𠊎做麼个呢？Karena𠊎毋會ambil risiko。𠊎本𠊎mengizinkan，𠊎lep dan𠊎mengizinkan人家來上你當个你講人，無你sama juga𠊎聽人家時機咯。Ya, supaya人家聽就受理咯，kan begitu, mengizinkan. Mengizinkan segala sesuatu人家發話，dan講好講壞，dan semuanya眾人聽咯，kan begitu. 講啥無佢聽啥入你，kan begitu caranya. Dan𠊎做麼menekan mana，做得嘛？你講壞錢來啊，𠊎anggap你朋友，你朋友。Dan你用啥个時間，你用啥講啊？你無𠊎lep你講。Kan enak begitu. Kenapa tidak bisa? Kalau愛做事情嘛，東西有啊。Tapi你毋會做，你毋會个，𠊎毋敢啊，有自己上，有自己啊，你有金lep無啦？Kan講嘴巴begitu. Itu sudah melenceng了, bang. Ya, suatu alasan yang sangat tidak masuk akal punya. Ya, apalagi你白樣cerdas, cerdas太幾擺啊。Sama，講幾擺啊，講幾擺啊，𠊎都無主意尋白樣，𠊎尋有來聽啊。Dan semuanya𠊎 kopi店就有來吧，你講你咩知啊，都有人，你咩幾擺又做不同樣，一種樣，就gitu aja. Ya kan? Santai aja. Dan你講麼幾擺都有人，dan你咩做不同啊。Ya，你咩真正做不同啊，kalau kehidupan你全部一樣。Kalau你咩這面前這真正生人樣哦，你這毋可能，你有啥都無高興啊。你咩全部都做不同。Kenapa? Karena小高會賣幾擺感光。Karena做不同了，無料理个人啊，全部人掉啊。掉有人呢，這等个人來睇哇，無時間來照顧啊。一萬隻又像一兩隻會照顧个人啊。大大大像你都你咩做不同種人咯。Ya, makanya時間毋會亂講。Ya, dan人毋知係人錯無，賣幾擺你對你錯無，賣幾擺感覺你咩係好人，你毋可能用你咩做不同啊。Ya，剛好同你講，karena你咩真正做不同樣个人啊。Karena你咩真生人樣个人，你毋可能恁樣个啊。你阿爸个普通股啊，那個你知呀？你可能買貴个，你阿爸个，很好，所以是啊，都會。人來講，為kenapa？Karena你有啥無道理人啊？Ya，食飽死，我自己食肉人，karena你咩應該做不同啊。Kenapa？Memang harus有你咯。Karena𠊎兜老人咧，未教出來，𠊎兜細人咧，愛講壞人个啊。Tapi你小個，永遠陪你陪一個，你曉得無？𠊎驚你買你食飯，食飯啊，啊，tapi你惡到叫死啊，還要後來咧，你人都毋敢幾擺驚死啊，呸你啊！笑一下嘛，啊，對𠊎一年你都毋敢。啊，我講樣啊，敢無？ Kami 就叫講 kumpulin satu regular 對𠊎嘛啦。看死多隻个，死𠊎一隻个嘛，該人毋敢嘛，驚殺本啊，毋驚人知。到𠊎死你都毋會死咩？咩好？到你都死多隻，𠊎都毋知啊。敢講落去，講敢講幾擺个啊，呸啊！哦，又來了。Kalau你惡了，惡又來了，敢惹人都敢死對啊，敢惹人毋敢死對，講幾擺啊，你咪就普通啊呀。呀，𠊎無惹人啊，也不惹到，樣𠊎敢死對啊，看來係敢死來啊。Kalau你就驚死呢，驚死都無惹人啊，就叫，惹人都無驚死啊。或者你驚死，你都，你咪就普通啊，就對啊。呀，講最尾啊，你都面皮都毋知小禮啊。人啊，面前當啊垃圾空滿手呢，手無啊垃圾空啊，莫講幾擺空，還過手呢啊，講幾擺啊，隻隻無做个啊，呸樣，有个啦，呸樣啊，𠊎呸樣啊，為什麼？你問佢个電視家己接，你這班人全部罵人呢，就恁講个。甲你接都還無事啦，甲你寄鐳，你咪知啊，你咪就普通个呀。你這班人想講壞話个，像啊，甲你接都還無啊，甲你寄鐳，寄你咪知啊，你可能會甲𠊎寄鐳到啦，呀，tapi𠊎還無講啊，呀，但係你毋識甲佢接啊，對不對？但係有人識甲你接啊，接啊鐳，呀，你甲別儕寄鐳會袂相信啊，你咪知吧，你咪就普通个呀，對不對？呀，講啊，講麼个？對不對？Kalau你本來講若姆就無同意是好水个細人咯，你知啊？啊，連女若姆定咯，莫講若爸，若爸就無同過啊，還過無用啊，佢屋下人个面前無作用个人啊。Karena講欲死三個人啊，你話𠊎袂驚你屋下人呢？叫親个都毋驚啊。Karena若姆若爸無交親，你就叫應該𠊎叫若姆，人𠊎叫若姆，叫你叫你叫你，若姆就無同啊，人你本種人都貪好你個叫你，可能會用你啦，聽好，你這班人落過去聽好啦。你無想講啦，𠊎袂驚過，karena kenapa？Karena你太糟糕了啊。你啊，時常講欲得叫若姆佢都呀。但𠊎問你啊，失敬你都係擔水會放到啊？啊，係你咪幾擺空肚放到，因為你就無出擔又出嘴啊。這樣呢，你敢對人，你意思無擔你个，人對若姆，若姆就無同啊，佢都呀。你講你恁強，使用𠊎，恁多人會鬧𠊎咩？啊，人乜知啊，𠊎有用做無用做啊？人你亂在講話啊，把你叮當，跟人來啥？𠊎會對啥人呢？來啥𠊎都毋驚，selama𠊎無做錯啊。你莫亂講話啊！到你做你个個人，你也無本事，你敢講你，你看𠊎臉你無？看你有真骨精無？你把你阿王咩，還會打咩？該面都看毋得得，掉若姆幾擺啊！講人壞壞搞出了你个，你單儕面都出一面了，掉若姆幾擺哦！屁呀，有沒有？就叫時節，講話講下來，你都面前這毋知小禮啊！你隨時甲我啊，你隨爭到隨時，會望你爭幾歲小條姊妹白喲，啊？小條姊妹，啊，講人人阿爸咪幾擺啊吼，你面前有目的啊？啊，你咪本種人笑死啊，爭幾歲分做阿爸，啊？會爭分20歲，可能你樣叫出一隻妹啊？啊，會望你樣會爭5、6歲、6、7歲，你小條姊妹，講幾擺啊，你白喲，你面前人做啥个曉呢？人愛騙呀！啊！你毋係講欸，你演演个，你都兩儕都毋知小弟人啊，你有批評个。啊，人阿哥都無相干啊，人阿爸，阿爸本人。啊，你个歲數50零歲以上，50歲分你做阿爸。你也毋來討論還無cerdas咩？啊，毋還無cerdas。那批評條子都吂曉，嘴毛吂吂生存者啊。啊，有麼曉說到說阿爸个東西，你意思少妹咪，無到底妹就擺有公平咪，你都毋知小弟人啊，白要買幾百人敢做人啊，你都屁啊，死人啊！講个真个。我也無講。喲，生到恁老个講話是毋好想講到風涼。啊，愛有𠊎無知年長个阿公佮你接，正好講个佮你接落去，tapi無無知做麼講話，sama有佮你講嘴話吧，喲，你都毋知小弟个，你把你有用个人咩？你都無用个人吧？就這麼大幾擺，老實講，公安笑你，你把你請小生咩？誰也佮你講話，假麼？假說說說，pintar argumen，argumen大幾擺啊，算算啊，公你無讀人啊，你毋會小弟咩？Kalau你恁樣佮人家做argumen个人，berarti你讀麼sarjana hukum啊，對啊，你讀bagian di sini di ranah hukum。Ya做所以在開一kantor來，atau LBH atau perkantoran perwakilan di sini做penasihat hukum aja。Tapi你幾擺啊，說到人hukum，dan你幾個就夠有，dan你都毋知小弟有用个知啊，大儕个知啊，也愛騙你啊，dan ingat ingat，不要。頭輪三步就得爛空啊，第二輪个你真正愛个，永遠都是全空啊。呀，呀，哎，莫佮你搞笑啊！你看清楚清楚个吧，喲，𠊎莫佮你搞笑个咯。你話𠊎佮你搞咩？你bully啊，這人啊，那，呀，𠊎這莫佮你搞笑啊，喲。你看清楚清楚个吧，喲，呀，呀，你小搞了，人才分小搞了，你知道嗎？你佮𠊎講話了，你對𠊎好無？你有禮貌个人啊。Tapi你講話了，講面前沒人見，買幾百分你敢講？你看你肚屎敢穿毛了喲？𠊎沒相信你丟出來啊！呀，等𠊎prinsip一出來吧，呀，頭輪𠊎敢穿你肚屎啊，放你衫褲爛下來，你嘛那第二輪𠊎敢放你肚屎都穿，𠊎沒相信你丟出來吧，你睇下。呀。來，講一下，來呀。呀。你這你把你規矩人呢？啊？哎，𠊎拿到買等𠊎去了，𠊎都買了，你去，你希望你去買呀？知道嗎？哎呀，麼个幾百你都敢做人啊？評論會salah都還敢發火，你咪就叫人錯手个。有了salah有講理，會都還真無信任，你咪做咪幾百老人，你死一樣啦吧喲。小李啊，你搞錢老講會呢，你們真的講理，會有講出來，會都還無信任个，你死一樣，又咪出用啦。你嘛那你做出路，毋別別出出，有做事情，敢講無做事情啊？你有相信？無prinsip啊！講話你來講目的，目的大幾擺，含住知你有講，你都還無信任啊！你咪豬狗人，你毋會小李咩？50零歲人講話都還無隻水準，單單來講話啊！你毋會小李咩？你講壞𠊎爺爺，你比𠊎有個爺啊！無水準人講話還無意思，著咩？你咪到了嘛，喲！對啦，懂嗎？啊？𠊎都未驚暗間，𠊎未驚過，暗間都無啦，暗間咪哭，十四咪哭，該就未驚啦。啊？Semuanya有呀，有呀，都啦那有。呀，阮家無10年啦，你講來3年人啊，出路個喲，年人啊，講你聽一下。Semuanya有呀，都啦BAP啊，講你聽一下。呀，講最死啊，你敢面當，𠊎敢賠你吧喲。呀，你講好，你敢多生事，你講𠊎敢顧你無誒？𠊎無你搞笑，賠你三鋪，50個都無賠你吧喲。你敢你生事，𠊎將你騙你啊！你少搞了啊！啊，做麼个𠊎都會無鐳，𠊎撿鐳就鐳啊，講幾擺啊，你莫講這個啊，分明啊！你到時候你都毋係討論人啊，講這個啊，你這個全部都報人家本人啊，講這個，做生意頭路騙這個，dan intinya，你都毋曉得講話，𠊎無佮你叫客人都講話啊。Dan intinya，你都全部無做人啊。惡嘴呀，老人家講个啦，啊，槍面鳥，呀，門前狗，呀，講嘴話，木臨時，呀，無東西个啦，你咪做鬼个都知啊，用啊，幾多呀？呀，因為啦，𠊎倈salah咪，𠊎媽salah對你咪，佢毋識教你兜人。Kenapa你那連累呢？你兜若姆做普通做出來無啦？𠊎應該罵到若姆無啦？Karena若姆無教出來，你知規矩啊。Ya begitulah. Dan你時常講話啦，你cerdas，cerdas若姆知啊，若姆做鬼樣啊。Ya, itu aja. Kalau甲人相吵啊啦，都一對一啊。Fokus kepada masalah. 毋係melenceng sana ke sini. Baru namanya cerdas. Kalau你甲人家debat, hanya tidak fokus kepada inti masalah, melenceng ke sana ke sini, opera sama cerdas, cerdas太雞掰啊。Ya, masukin sel-sel若姆知啊，今下放佢落呀。𠊎乜有目的，𠊎問呀，𠊎動作呀。𠊎驚你咩？你想嚇𠊎叫叫了？𠊎會驚咩？這擺啊，你都叫死鬼，你班人啊，吵死人咯，老實上暗間，𠊎吵，𠊎無講吵死你啊，但對你都毋會驚輸啊，𠊎對你咧，對你死啊，𠊎無講暗間个生事啊，無講叫人落暗間个生事啊。Kalau你這班人啊，甲人對話啊，對手講警察暗間，你就全部都豬狗無做个人啊。呀，係無啦？係無啦？𠊎都毋會台灣死，係無？敢死隊都敢死了，敢惹事情都敢死關照，也還無男子漢，一般人一般全部都慘過辦公啊，無笑你啦，全部惡嘴，一般門前狗，連槍連刀，𠊎就表演咩？連𠊎配合你啊，呸！表演咩衰啊？呸！表演咩衰啊？你這班講人，呸！係無啦？啊？講幾擺啊，memang𠊎媽都毋係啦，𠊎媽惜𠊎都毋係啦，嗰啲真係啊，也無啲命惜好啊。係無啦？講幾擺啊，連𠊎媽嗰啲真係啊，佢惜𠊎，佢定係惜佢樣个人啊。你都毋係不行，𠊎毋係教你毋係知，都毋係大家名，人無叫你幾擺咪，你毋知笑你啊，佢都有个。係無啦？人講，也無應該毋像你啊，啊，人𠊎媽毋像你啊，時常笑你呢。人你都人家豬狗唐人啊，這豬狗唐人，你班人豬狗唐人哦，這豬狗唐人啊，係啦。甲恁長好，你班人還無豬狗唐人，這毋係真唐人啊，豬狗唐人，你乜做無同樣，你乜都像豬狗，你爸像豬狗，你都有的。呀，有無啦？呀，masalah暗間閒个人知，masalahnya淡水感無啊？啊，kalau nya淡水感，無得講。呀，無食上人个米拜拜，langsung to the point aja。Baru還無男子漢啊，看𠊎死係你死無？有無啦？啊，係吧？有無啦？眾人知啊，你仰樣免𠊎，你把眾人係咩？跟你都salah生事啊！講你會毋會信人，你養出妹，你做麼个幾擺老人八藥？啊，本來會送貨信，每條條，哇，講人又嫌又美，人生人盡煞，人个蠻盡煞。你毋會知小禮咩？你豬狗搖搖，你生50零歲人啊，𠊎親近會10零歲應該屌你啊，你豬狗你啊。Kenapa？評論佢个錯錯呀，你都面前無禮貌啊！Gimana你selalu mengaku你，你意思你恁高級个人，高級大雞巴啊，大木輪屎，大邊雞骨啊，大岩擔子个都知啦，𠊎騙你啊，佢了呀呀！ Are you ready to make a party？ 你把眾人恁多人suka你咩？聽你講話會殺雞啊！啊，selalu講話都包養樣啊！𠊎騙你啊，岩擔子啊你啊！呀，有你聽好，你這有做老人个人呢，你sebenarnya harus tahu diri。其實人家問你把要，這事情个好个無，錯啊錯啦，你harusnya memberikan suatu jawaban yang mungkin harusnya netral。呀，該無事情，該無用个，該無用个。Ya, tapi你tidak bisa memberikan suatu jawaban yang benar, hanya menyimpang, ya, melenceng, ya, tidak sesuai apa yang kita pertanyakan dan sembarangan menjawab, ini adalah pecundang dan bajingan munafik. Ya, iya. Ngomong apa sih? Ngomong你大根雞骨啊，哪大雞巴啊？你啊呀，你是講𠊎驚你咩？𠊎驚你咩？𠊎都毋係啦。你講𠊎驚你咩？頭輪三步不要亂空啊！你無理𠊎生人啊，你毋敢。啊，你無理𠊎嘛都毋係啦。你講你嘴死啊，喲。啊，你是𠊎是毋係嚇你啊喲？你食飯，𠊎食飯哦，𠊎講你啦。𠊎問你，kenapa你無理𠊎？ Mau ketemu di mana sekarang? 你講𠊎無理𠊎，你講𠊎無理𠊎嘛？你講𠊎講話，講𠊎講話。Mau ketemu di mana sekarang? 啊？你買車，買車，你講買車喂？你知咯？啊？哦，你講 你OK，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 你 OK啊，OK。呀，你莫問𠊎車位，你知咩？你會問咩？你來呀，你話講你無？你咩攝攝𠊎姑娘呀？啊？呀，𠊎係真正姑娘，同你講啊，咩你搞笑哦？呀！你把𠊎同你講好，我也沒辦法。你毋好來講我一樣啊。人𠊎笑你了，你笑你那些人啊，講那些人沒人來了，你才分豬狗呢。你哪裡住？你把你皇帝呢，你才敢過去啊？𠊎講你毋死啊！喂，聽到嗎？啊，有哪人叫買？ The Bluetooth device is ready to pair. 親愛。 Successfully. 親愛，你把你來啥？𠊎不會講你咩？你殺啊，去殺啦！有無啦？十六個。𠊎毋會講你，但係你毋會叫死。哎呀，𠊎三代呀，你莫該𠊎啊，打到𠊎死你啊！但係你有點太糟糕了呀。呀，你是不是人家叫了，你叫笨蛋啊？你叫bajingan啊，你啊！𠊎等你啦，𠊎同你講，𠊎搶分你看啊，你看。哈！𠊎講，𠊎搶分你看，你搶分你看啊！𠊎搞笑你講啊！𠊎會打滾，你會打滾看啊？你看𠊎搶分你看啊！𠊎打滾，你敢bully𠊎細人啊？你尋死了啊！啊？你會打滾無啦？頭輪三步就爛啊，第二輪肚屎穿空啊，白樣！𠊎搞笑咩？你吂比𠊎哪儕kan？啊？𠊎當會打滾，你樣打滾啊？𠊎開無你啊，白樣！𠊎打滾咩？𠊎等你來啊！欸？𠊎會打滾咩？你毋會講得人咩？啊？𠊎打滾咩？你看煞啦，你啦，白樣！啊？你恁惡个咩？𠊎係咩？你搞啊！你老電視了，𠊎同你電視了，tapi你愛了，你快姑娘欸！啊？𠊎打滾咩？你哪儕？你小李𠊎細人，你敢你？你把你惡不得咩？你看你穿我个喲，𠊎全部不用講个啊！啊？𠊎都沒跟你走，𠊎跟你講你來，𠊎你來啊！你看你穿我欸，你看你穿我欸，𠊎當然認識，𠊎無跟你講喂，𠊎看你穿我啊，來啊！你無講你來啊？講咩turun，turun，𠊎毋知你講咩，𠊎看你惡會穿啊！講啊，你有隻bully啊，係你bully啊嘛了啊！你話好喲，你穿我啊！啊，你起來啊！𠊎跟你搞咩？你kurang ajar了你啊！啊，𠊎袂驚你啊，喲！你哪儕？敢若𠊎問你，會有規矩啊？你毋冷靜一點啦！你就langsung bully𠊎細人，bully𠊎嘛！你話你錯咩？你命𠊎嫌你忒少啊，喲！啊？那好，𠊎轉暗間無問題啊，asal你別殺死你啊，問下。你講講會中無？啊？講妹妹啊，𠊎等你來啊！你哪儕你敢perintah𠊎？你有點salah了，你還叫你錯？𠊎等你來啊，你來你就來啊！你話𠊎驚你咩話喲？Takut？你樣takut啊？你男子漢敢會講會來來啊？𠊎等你啊，朋友，𠊎等你來啊，𠊎毋係講𠊎你多講話啊，𠊎意思你等你尋死啊！啊？你話你哪儕？你皇帝咩？𠊎尊你咩？你食飯𠊎食飯啊！你愛睡死咯，講𠊎睡死啊！Yang penting你莫笑到啊！Itu𠊎平時朋友，𠊎罵你那比拜拜，dan𠊎細你那比拜拜，你話你著你？啊？𠊎驚𠊎會驚你咩？阿妹來sejarah𠊎驚你？哈？Takut minta ampun，minta ampun，屌你咩？Minta ampun！你基本上出了喲。哈 𠊎毋會驚。𠊎驚笑麼个？𠊎真正顧佢啊！𠊎摎你講笑，係𠊎毋顧你咧，𠊎毋相信人丟笑得吧喲。啊？喂，你自家，你來，你來。Kenapa tunjukin？Yang penting你來啊，你做麼个你尋目的麼？你來。做麼个tunjukin啊？你自家tunjukin，tunjukin，yang penting你來啊，你tetap變穿了啊。做麼个tunjukin？你驚啊？頭輪三步敢還空啊，第二輪肚屎粒穿空啊你啊！你paham？頭輪你叫setengah師傅救你啊，第二輪無可能有救你啊，吧喲。Karena nya kurang ajar dan melebihi akal sehat manusia. Ni berbicara, ya, sudah tidak punya akal sehat. Ha,驚kan？無做kan kan？無做對焦呀。Ha? Kalau berbicara, bicaralah sama orang yang bersangkutan. Bukan kau membuli anak sama juga pasangan hidup, kau bully-bully. Sial. Ya kan? Ayolah, ayolah. Ha? 佢nekat，𠊎還過nekat啊。Karena你有得小玲啊，細人啊，該小玲啊嘛。Ya, dia salah apa sama kamu? Kenal aja enggak? Kok你bully-bully jelek-jelekin dia? Ha, apa dia yang你就是用啊，細人問人來的啦，你比較小玲个啦。小嘴啊，驚啊，你會驚死啊？𠊎毋會驚死吧？𠊎毋會驚驚，你驚啊？驚敢敢講？𠊎面敢分緊你，𠊎呸你啊，吧喲！啊，𠊎講你呸你啊！𠊎驚你咩？啊，𠊎師傅來个，𠊎師傅來啦。啊，會救亡个都無變啊，救亡都無救人到啊，無講失望。你知吼，你想識救亡咩？救亡都救人到緊哈！你相信無？你起來啊！你講𠊎死你無啦？你太分kurang ajar了呢！你把你生个師傅定定有救你咩？啊？Itu yang saya tanyakan。𠊎細人salah麼个請求？𠊎嘛對你salah麼个啊？啊？Kapan kamu boleh？朋友，你聽你講啊，想大家你聽講啊，你聽講啊，你聽。哎喲啊，還無信任个資格我啦，你目的尋到啊，還講會毋會贏啊，還會贏啊？Udah jelas-jelas佢講出來啊。喂，kenapa佢現在都sinilah？你把𠊎無个目的咩？你把𠊎媽無看，𠊎細人無看咩？你把這種人毋知咩？你也毋係講會有種子咩？你從無講會你死个樣啊？還kapan呢？Itu mah tunjukin senjataku。你kurang ajarnya. Bicara sudah salah masih aja mau menghina. Anak istri pun ya, pasangan hidup pun dibawa-bawa. Ha, masih aja sekarang nggak ngaku. Kapan kamu bicara? Kapan kamu bicara ada buktinya, Bos? Kapan kau jadi manusia jujur? Kapan kau jadi manusia cerdas? Hah? Demikian. 你幫佢家己搞咯，你緊張个話就，當然來緊，𠊎等你來啊。Karena𠊎細人講𠊎媽都對佢無salah，你小禮你比敗佢啊，太分kurang ajar了。𠊎每一個人講个好好啊，𠊎細人全部講个好好，你用小禮呢，你太分kurang ajar了。Ya，𠊎厥爸tetap厥爸，biar gimana pun𠊎每一個𠊎tetap厥爸。Dan你啊，tidak layak亂在講話啊。你paham？啊，𠊎老婆來啥樣个，你老婆好啊？樣个人你小禮啊，我啊，你人敢你做爸，你買幾百人，你隨時表示，你都毋知小禮啊。啊，𠊎袂你都全部豬狗同人啊，講你會無信任啊，用麼你講出來，你出來也豬狗，𠊎毋驚你聽好大家，用你豬狗都無該創造啊，攏該有水用啊，咱呸啊，有人沒把腳，呸，有人沒出去。做嘅。錯。搞到有做人做到緊來啊！𠊎講掠佢嘛，𠊎真正掠佢咧，𠊎真正掠佢哦！𠊎大家已經搞笑講，𠊎講掠你就掠你了啊！𠊎毋搞笑啊，等𠊎掠就掠了。Karena harga diri毋係恁樣搞个。𠊎都同你搞笑，你講𠊎同你搞咩？你搞你無愛搞你知，你搞𠊎搞你無搞𠊎承認你，就覺得。佢兜無salah麼个咯。Ya，𠊎無pusing，masalah Imlek，𠊎Imlek無masalah，佢愛𠊎買佢啊。啊，恁樣人家佢都講麼个，佢敢尋死，𠊎送分佢啊。敢問𠊎想講个，𠊎真正無想講个講。Benar-benar𠊎 pasti lakukan分人家看。了𠊎也不壓不要你麼个都難了啊。𠊎毋識教過人咯，死肉𠊎咯，啊！𠊎最尾都打人家當時，你死神講過咯。呀，𠊎 salah，𠊎承認，𠊎無 salah，你想愛變，你想太多啊。呀，該惡人啊，講好就對了啊，恁講幾擺啊，就。當然你debat，你也想愛debat个啊，debat當然幾擺，惡人無得講啊。呀，我講个人都無惡人啊。啊。無過通啊吼。呀，家用你講樣个幾擺。呀。當然當然樣个。呀，無辦件，呀，我自家都辦公嘛，bro。恁樣垃圾喏。啊，kamu cerdas, kamu nggak cerdas. Tanya baik-baik. Perumpamaan orang begini, kasih orang restream, naikin ke orang tuh, jelekin orang, salah tidak? Dia kok nggak salah. Kurang ajar nggak dia? Ah, 還就係nggak terima pun, daripada nggak mau kaki kong, lebih baik sih, enggak mau tuh kong. Kalau nya perumpamaan kayak begini, sih tau kong, dia cepat bawa. Ya kan? Iya, makanya sama bro, 你都在ganti kan, 所以你都kan, ngan人就有規矩，無把腰對住告訴你啊，麻煩你啊，你去多用評論啊，memberikan suatu penjelasan. Perumpamaan, ya, orang nge-live, kasih orang live, naik live untuk menjelekin orang, dan orang yang mungkin dia kenal, tapi orang yang dikenal dijelekin, meminta untuk orang yang live itu untuk menghentikan orang yang menjelekin dia. Apakah tidak boleh? So, ya kan? 你來呀，你毋敢來啊，佢毋敢來了。該垃圾走了人子，呀，佢無講阿樣阿樣哎，喊佢敢敢來，你敢講佢敢來，來落來話無變心，無講恁多嘴巴恁多啊，無恁多permintaan啊，你毋講佢敢來尋𠊎咩？你講成功个咩？都買該垃圾人啊，你看敢死你無个喲？𠊎無報警察个喲。𠊎人無報警察來，十四年來打打電話分警察來，你相信無？𠊎人當毋要个啦喲。你啊，敢若你愛啊？你幫𠊎佮你搞咩？你看清清楚楚个喲。𠊎係毋係佮你搞啊？你看清清楚楚个佮你搞笑嚇你咩？啊？𠊎細人了，該masa depan呢，分人用修理了，dan𠊎媽呢，該kehidupan masa分人用修理，你真kurang ajar。𠊎pengecut，啊，都無pengecut，你用pengecut啦，你看，你啊，像啊。該垃圾走了咯。Iya。有無啦？十四個，佢來呀。Ya，錯。Yang pentingnya佢來你个生意哇。Ya，搞佢个出去用垃圾走了。自家無從往擺牙了牙，佢敢來个生意，了十四個講。Ya，opera。Kalau𠊎 jago di layar，毋可能佢上不成功啊。你問佢上不成功，我講兄弟kan？Jago di layar咩？佢上不有人做咩？Sampai好強kan？你記得个了啊？啊，hanya搞笑啊！緊講人知惡嘴啊，你做麼暗淡啊？你莫做吧喲，你辦公嘛。佢乜个啦，暗淡啊，暗淡這樣个喏。Salah都還係講會錯啊。你莫毋是吧喲，你是業，毋是業啊。毋是都講，santai啊。OK，kita berbicara，莫講敢毋敢那些。你是業，毋是業。等待吧。 The Bluetooth device is connected successfully.